꿀밤 책방 좋아요, 구독, 알림 설정 부탁드려요. 노른가리의 약속 1장 노른가리의 오두막집. 아주 먼 옛날 전내마을 깊은 산골짜기, 나무들이 빽빽하게 들어선 곳에 노른가리라는 골짜기가 있었어요. 전내마을은 지금의 경북 울진 금강송면 전곡리에 위치하고 있답니다. 그곳은 해가 머물 시간이 짧고 바람은 늘 조용히 불었으며 사람들이 좀처럼 드나들지 않는 외딴 곳이었지요. 그 골짜기 가장 안쪽 바위와 나무 사이에는 작고 낡은 오두막이 하나 있었어요. 지붕은 여기저기 기운 자리가 많았고 담장은 바람이 불면 삐걱삐걱 소리를 냈지만 그 안에는 정갈함이 가득했지요. 이 오두막에는 농부라 불리는 사람이 살고 있었어요. 이름이 따로 없을 만큼 그는 그저 조용히 일하며 사는 사람이었지요. 농부는 매일 해 뜨기 전 일어나 산비탈을 따라 손수 읽은 밭을 살폈어요. 거기에는 감자, 옥수수, 조, 수수 같은 작물이 조금씩 자라고 있었어요. 비료도 농약도 없이 오직 손으로 풀을 뽑고 물을 길어다 주며 키웠지요. 그가 사는 집엔 가족도 없고 말동무도 없었지만 산새와 바람, 강아지 쪼리, 염소 꿈틀이, 고양이 야옹이까지 작은 생명들이 곁을 지켰어요. 그는 그 동물들을 진짜 식구처럼 아꼈고 비 오는 날이면 함께 처마 밑에 모여 빗소리를 들으며 잠들곤 했지요. 그해 봄, 눈이 녹고 바람이 따뜻해질 무렵이었어요. 농부는 호미를 든 손을 멈추고 땅을 내려다보다 문득 한숨을 쉬었어요. 후, 아무리 땀을 흘려도 이 밭에서 나오는 건 손바닥만한 감자뿐이니 겨울마다 참 버겁구먼. 그는 주변을 둘러보았어요. 삐쭉삐쭉 자라난 풀들, 말라가는 고랑, 발목보다 겨우 높은 작물들. 그러다 농부는 조심스레 말했어요. 하나만 있으면 좋겠어. 딱 하나. 송아지 한 마리만. 그 말은 마치 혼잣말 같았지만 마음 깊은 곳에서부터 올라온 진심이었지요. 송아지만 있어도 짐도 실을 수 있고 밭을 갈 수도 있겠지. 겨울이면 거름도 얻을 수 있을 테고 그 아이가 자라면 팔아 쌀도 사고 쪼리밥도 사고. 생각은 꼬리에 꼬리를 물었고 어느새 얼굴에 미소가 떠올랐어요. 하지만 그 미소는 금세 지워졌지요. 허허, 그래봐야 허튼 소리일 뿐이지. 송아지를 살 돈은 어디 있고 어디서 얻는단 말인가.
농부는 머리를 흔들며 다시 호미질을 하려 했지만 손이 잘 움직이지 않았어요. 그리고 그 순간 마음속에 문득 이런 생각이 떠올랐어요. 신령님께 빌어보는 건 어떨까? 예전부터 전해오는 말이 있었어요. 노른가리 산끝 바위 아래엔 산신이 깃들어 계신다. 정화수를 떠다 놓고 진심을 다해 3번만 빌면 한 가지 소원을 들어준다. 농부는 어릴 적 들었던 그 이야기가 떠올랐어요. 설마 진짜로 들어주시려나? 농부는 조용히 호미를 내려놓고 일어섰어요. 바람 한 줄기가 스치자 나뭇잎들이 살랑거리며 길을 알려주는 듯했지요. 그날 저녁 농부는 커다란 물동이를 이고 마을 너머 산당바위를 향해 천천히 걸어갔어요. 노을이 산등성이를 넘어가고 어둠이 골짜기를 덮기 시작할 무렵 농부는 산당바위 앞에 도착했어요. 그곳은 자주 오는 이가 없어 풀이 무성하고 바위엔 이끼가 눌러붙어 있었어요. 하지만 그 바위 아래는 마치 누군가 손질해 놓은 듯 평평한 터가 있었고 그 중심엔 낡은 돌그릇 하나가 놓여 있었지요. 농부는 무릎을 꿇고 동이에서 정성껏 물을 따라 돌그릇에 채웠어요. 그리고 두 손을 모아 조용히 고개를 숙였어요. 신령님, 제가 간절히 바라는 게 있습니다. 그저 송아지 딱 한 마리만 주시면 됩니다. 그 아이를 곱게 키워 밭을 갈고 논을 일구고 살아갈 희망을 품고 싶습니다. 그 은혜 잊지 않고 꼭 나중에 정성껏 제물로 보답하겠습니다. 매일같이 이 자리에서 기도드리겠습니다. 그날 밤 노른가리엔 바람 한 점 없이 고요했어요. 그리고 바위 뒤 나무 꼭대기엔 살며시 붉은 빛이 스며들기 시작했지요. 2장 신령님께 드린 맹세. 다음날 아침 농부는 평소보다 더 일찍 눈을 떴어요. 산등성이 넘어 아직 해는 뜨지 않았지만 새소리는 조용히 울리고 있었지요. 농부는 물동이를 들고 다시 산당바위로 향했어요. 어제 처음 올렸던 정화수 그릇이 아직 그 자리에 있었고 그 옆엔 밤새 떨어진 솔잎이 가만히 앉아 있었지요. 신령님, 오늘도 왔습니다. 저는 욕심 많은 사람이 아닙니다. 그저 송아지 한 마리만 얻어 이 험한 삶을 조금 덜 외롭게, 덜 버겁게 살아보고 싶습니다. 농부는 또다시 무릎을 꿇었어요. 입김이 허옇게 퍼지는 새벽 공기 속에서 기도 소리는 작고 고요했지만 진심이 가득했지요. 그날 이후 농부는 하루도 빠짐없이 산당바위를 찾았어요. 밭에 나가기 전에도
해가 저물어 돌아오는 길에도 정화수를 받고 올리고 두 손을 모았지요. 신령님, 이 산을 지키시는 어른이시라면 제 마음을 들으셨겠지요. 내가 가진 것은 이 물뿐이요. 하지만 이 마음만은 맑고 깨끗하니 부디 굽어 살펴주소서. 바람 부는 날이면 옷깃을 여미고 눈이 오는 날이면 소매를 걷어 재단을 쓸며 농부는 누구보다 성실하게 그 약속을 지켰어요. 그렇게 봄이 지나고 여름이 되자 작년과는 전혀 다른 일이 벌어졌어요. 농부의 밭에서는 조와 수수, 감자와 옥수수가 쑥쑥 자라났어요. 비도 알맞게 내렸고 벌레도 덜 꼬였으며 밭고랑마다 진초록잎이 무성했지요. 이웃 마을 사람들이 산길을 지나며 말했어요. 아니, 이 골짜기 농부밭이 어쩐 일이래요? 올해만큼은 정말 신이 도우신 게지. 농부도 어안이 벙벙했어요. 이게 정말 내가 지은 농사가 맞단 말인가? 그의 손은 예전보다 덜 갈라졌고 마음은 점점 따뜻해졌어요. 산속 오두막에도 웃음이 늘었고 강아지 쪼리도 염소 꿈틀이도 신나게 마당을 뛰어다녔지요. 가을이 되어 수확을 마치자 농부는 품에 꼭 가는 곡식자루를 가지고 장에 나갔어요. 감자며 옥수수를 팔고 다시 마른 고개를 넘어 돌아오는 길. 그는 우연히 장터 구석에 앉아있는 어떤 노인을 보게 되었어요. 노인은 작은 우리를 하나 두고 있었는데 그 안에는 아직 젖이 마르지 않은 송아지 한 마리가 웅크리고 있었어요. 이보시오, 그 송아지 팔 생각 있으시오? 노인은 천천히 고개를 들고 말했어요. 그대가 그 아이를 잘 키울 자신이 있다면 내 기꺼이 맡기겠소. 농부는 그 말을 들은 순간 마음속에 바람이 일렁였어요. 그건 어제의 기도, 그제의 맹세, 또 그전의 바람이 하나로 모여 불어오는 따뜻한 바람이었지요. 농부는 노인에게 곡식자루와 약간의 돈을 내밀고 송아지를 품에 안았어요. 노른가리로 돌아온 농부는 송아지를 위해 헛간을 새로 정비하고 마른 풀도 정성껏 깔았어요. 작고 여린 송아지는 며칠 동안 낯선 듯 조용히 있었지만 농부가 들려주는 나직한 노랫소리에 점점 마음을 열기 시작했지요. 농부는 그 아이에게 이름을 지어 주었어요. 복둥이, 너는 내게 복처럼 찾아온 아이니 그 이름이 딱 좋다. 그리고 그날 저녁, 농부는 복둥이를 재우고 다시 산당 바위 앞에 섰어요. 이번엔 정화수 옆에 막 수확한 감자 몇 개도 곁들였지요. 신령님, 감사합니다. 저의 작은 기도를 들어주시고
복둥이라는 귀한 생명을 제게 보내주셔서 이 은혜 제가 잊지 않겠습니다. 이 아이를 정성껏 기르고 언젠가 그 결실을 신령님께 되돌려 바치겠나이다. 농부는 바위 앞에 오랜 시간을 머물렀어요. 별빛이 골짜기를 덮고 산새가 잠드는 시간까지 그는 조용히 두 손을 모으고 있었지요. 그날 밤 복둥이는 잠결에 작게 울었어요. 매. 그 울음소리는 노른가리 산골짜기 어딘가를 살며시 감싸 안았고 산당바위 너머 높은 나무 끝엔 바람도 없이 별이 하나 반짝하고 빛났답니다. (3장) 다시 들인 맹세. 계절은 한 바퀴를 돌아 또다시 봄이 찾아왔어요. 노른가리 골짜기엔 새싹이 돋고 산비탈에도 연두빛이 퍼지기 시작했지요. 오두막 앞 마당 한켠 볏짚을 깔아 만든 울타리 안엔 복둥이가 무럭무럭 자라고 있었어요. 아침 햇살이 비칠 때면 복둥이는 고개를 들고 힘차게 울었고 농부는 그 울음소리에 눈을 뜨곤 했어요. 복둥이는 참으로 복스러운 아이였어요. 처음 데려왔을 땐 말없이 꼼짝도 하지 않던 아이였는데 지금은 농부가 복둥아 하고 부르면 귀를 쫑긋 세우고 꼬리를 살랑살랑 흔들었지요. 밭일을 할 때면 농부 옆에 조용히 따라다녔고 장작을 나를 땐 헛간 앞에서 엉덩이를 깔고 기다렸어요. 이 덕분에 내 삶이 달라졌구나. 어느 날 저녁, 농부는 복둥이의 등을 두드리며 말했어요. 예전엔 하루가 고달프기만 했는데 이제는 너랑 같이 지내는 것만으로도 마음이 든든하구나. 복둥이는 농부의 팔을 혓바닥으로 핥았고 농부는 웃으며 말했지요. 하하하, 고맙다 복둥아. 그날 밤 농부는 가만히 누워 천장을 바라봤어요. 그리고 오래전 산당바위에서 외쳤던 첫 번째 기도가 떠올랐어요. 신령님, 송아지 한 마리만 얻게 해주시면. 그 기도는 이루어졌고 복둥이는 이렇게 곁에 있었지요. 그 순간 농부는 문득 스스로에게 물었어요. 나는 약속을 지켰는가? 다음 날 아침 농부는 복둥이에게 물을 먹이고 헛간을 정리한 뒤 다시 산당바위로 향했어요. 전처럼 조심스럽게 정화수를 떠다 올리고 바위 앞에 무릎을 꿇고 앉았지요. 이번엔 더 또렷한 목소리로, 더 단단한 마음으로 말했어요. 신령님, 저는 이제 다시 맹세드리러 왔습니다. 복둥이는 이제 어엿한 소가 되었고 저는 그 아이를 정성껏 키웠습니다. 이제 곧 복둥이를 장에 내다 팔게 될 것입니다. 그때 얻는 돈으로 저는 기필코
신령님께 풍성한 재물을 바치겠습니다. 농부는 고개를 숙이며 정화수 위로 떨리는 숨을 내쉬었어요. 그 물에는 하늘이 고요히 비쳤고 바람 한 줄기조차 스쳐 지나가지 않았지요. 그 약속 처음보다 더 깊고 굳게 제가 꼭 지키겠습니다. 그날부터 농부는 복둥이를 더 조심히 돌보기 시작했어요. 물을 한 번 더 갈아주고 먹이는 2번 더 나눠주고 헛간 바닥도 새 볏짚으로 깔았지요. 그리고 저녁마다 복둥이의 눈을 들여다보며 말했어요. 너는 나의 은혜요, 나의 약속이란다. 복둥이는 그 말이 무슨 뜻인지 아는 듯 고개를 살짝 기울이며 농부의 옆에 조용히 앉아 있었답니다. 어느덧 복둥이는 마을에서도 소문이 자자한소가 되었어요. 노른가리 농부 소 말이야? 털빛이 윤기가 자르르 흐르고 눈빛도 어찌나 영특한지. 그 소는 장에 나가면 금값을 받을 거래. 농부가 얼마나 정성껏 키웠는지 말도 못해. 그 이야기를 들은 농부는 웃으면서도 속으로 중얼거렸어요. 신령님, 이 은혜 제가 절대로 잊지 않겠습니다. 그리고 마침내 복둥이의 등에 힘이 꽉 차고 물이 단단해지고 걸음걸이까지 늠름해진 어느 가을 아침, 농부는 고운 삼배로 고삐를 만들어 복둥이의 목에 걸며 말했어요. 복둥아, 이제 함께 장에 가자. 네가 이 골짜기에서 자란 걸 모두에게 보여주자꾸나. 복둥이는 말없이 고개를 숙였고 농부는 그걸 마치 그래요, 가요 라는 대답처럼 받아들였어요. 그날 아침 산을 따라 길게 늘어진 노란 햇살 아래 복둥이와 농부는 나란히 천천히 길을 나섰답니다. 사장, 장터에서의 첫 나들이. 그해 가을은 참 고왔어요. 노른가리 골짜기에도 붉은 단풍이 나무마다 피어 있었고 복둥이의 등 위에도 낙엽 한 장이 살포시 내려앉았지요. 복둥이는 이제 말이 필요 없는 어른소가 되어 있었어요. 힘도 세고 성질도 순하고 눈빛도 맑았지요. 지나는 사람마다 이야, 저 소 봐라, 잘 키웠구먼 하고 감탄할 정도였어요. 아침 햇살이 골짜기를 덮기 전 농부는 복둥이와 함께 천천히 산길을 내려가기 시작했어요. 그 길은 지난 몇 년 동안 한 번도 내려가 본 적이 없는 길이었지요. 짐도 물건도 팔 게 없어 장에 나갈 일이 없었던 농부에게 이 나들이는 말 그대로 처음이자 가장 큰 외출이었어요. 복둥이는 길을 따라 느릿느릿 걸었고 농부는 복둥이 등을 쓰다듬으며 중얼거렸어요.
우리 이 길 처음 같이 걷는 거다. 앞으로도 오래오래 같이 걸을 수 있으면 좋겠지만 말끝이 가늘게 떨렸지만 농부는 금세 웃으며 덧붙였어요. 그래도 너는 잘 자랐고 난 약속을 지키러 가는 거니 그래, 이건 기쁜 날이지. 산을 넘고 들을 지나며 마침내 장터 입구가 보였어요. 복둥이는 낯선 냄새에 코를 킁킁거리며 멈칫했지만 농부가 살짝 고삐를 당기자 얌전히 따랐지요. 어서 오시오. 호박도 싸고 감도 달아요. 도포 한 벌에 갓 하나 얹어드려요. 장터는 북적이고 왁자지껄한 소리가 귀를 꽉 채웠어요. 농부는 두 눈을 휘둥그레 뜨고 주변을 두리번거렸지요. 그야말로 세상이 넓고 화려하게 보였거든요. 그렇게 얼마 지나지 않아 복둥이를 보고 다가온 부잣집 상인이 물었어요. 이 소 파는 겁니까? 농부는 조심스럽게 고개를 끄덕였어요. 네, 복둥이입니다. 손도 얌전하고 밭도 잘 갑니다. 상인은 복둥이의 다리와 몸통을 꼼꼼히 살펴보고는 말했어요. 좋습니다. 값을 제대로 쳐드리죠. 소가 이리도 반듯한 걸 보니 주인의 마음이 보입니다. 농부는 복둥이와 마지막 인사를 나누며 속삭였어요. 복둥아, 고맙다. 네 덕에 오늘 내가 약속을 지킬 수 있게 되었구나. 복둥이는 말없이 농부의 손을 핥았고 그 따뜻한 혀끝에 농부는 또다시 마음이 울컥했지요. 잘 살아라. 어디서든 건강하게. 상인이 건넨 돈자루는 묵직했어요. 이 돈이면 쌀도 사고 이불도 새로 하고 신령님께 올릴 재물도 얼마든지 살 수 있겠네. 하지만 바로 그때였어요. 장터 맞은편에서 풍물놀이패가 꽹과리와 북을 울리며 들어왔고 그 소리에 사람들은 우르르 몰려가며 떠들기 시작했지요. 이보세요. 저기 저 술집은 오늘 잔칫날이라네. 손님은 술이 반값이래요. 농부는 그 말을 듣고 흠칫했어요. 술? 그래, 한 잔쯤이야. 오늘 같은 날엔 괜찮겠지. 기쁜 날이니까. 농부는 조심스레 돈자루를 품에 안고 술집 문을 열었어요. 안에는 풍악이 울리고 사람들 웃음소리가 자욱하게 퍼져 있었지요. 기름 냄새, 술 냄새, 웃음 냄새가 마치 안개처럼 농부를 감싸기 시작했어요. 자, 이쪽으로 앉으세요. 오늘 기분 좋은 날 아닌가요? 어서 한잔 하세요. 주모의 말에 농부는 아무 말 없이 고개를 끄덕였고 그 손에는 어느새 첫 번째 술잔이 채워졌지요. 그 순간 농부의 가슴 어딘가에서 아주 작고 희미한 소리가 들려왔어요. 약속 잊지 마시오. 하지만 그 소리는
금세 흥겨운 노랫가락과 웃음소리에 덮여버렸고 농부는 술잔을 들고 조용히 속삭였어요. 한 잔만, 딱 한 잔만. 오장 잊힌 약속과 변한 마음. 술집 안은 붉은 등불 아래에 북적북적했어요. 농부는 조심스레 가장 안쪽 자리에 앉았고 곧 주모가 웃으며 술잔 하나를 내려놓았지요. 손님, 첫 잔은 제가 드릴게요. 좋은 일이 있었나 봐요. 농부는 뺨이 붉어지며 고개를 끄덕였어요. 예, 제 소를 잘 팔았습니다. 참 좋은 소였지요. 허허, 그럼 오늘은 자축해야죠. 든든한 소 팔았으면 이제 잘 먹고 잘 지어야죠. 술 한 모금이 목을 타고 내려가자 농부는 처음 느껴보는 따뜻함에 눈을 감았어요. 이 맛이구나. 사람들은 이래서 술을 마신다 했지. 하나도 쓰지 않네. 오히려 가슴이 부드러워지는구먼. 두 번째 짠, 세 번째 짠이 따라지자 농부의 말투도 느긋해지고 목소리도 커졌어요. 복둥이는 말입니다. 음메하고 울던 그 아이 참 착하고도 똑똑한 소였어요. 내가 말만 하면 눈을 반짝였죠. 허허허, 그 녀석이 날 살렸다 해도 과언이 아니오. 주모는 박장대소를 하며 술을 더 따랐고 옆자리에 앉은 다른 손님들도 농부의 이야기에 귀를 기울이기 시작했어요. 그러고 보니 그 소 판 돈으로는 뭘 하실 예정이십니까? 그래요. 그 많은 돈이면 한동안 편히 사실 수 있겠는데요. 농부는 잠시 말을 멈추었다가 희미하게 웃으며 말했어요. 글쎄요. 원래는 신령님께 재물을 올리기로 했었지요. 근데 생각해보면 신령님이 뭘 하시겠어요? 그 재물로 밥을 드시겠소? 옷을 입으시겠소? 술 기운이 얼굴뿐 아니라 마음에도 번지자 농부의 맹세는 점점 안개처럼 흐려졌어요. 그래, 약속이야 좋지만 내가 이렇게 고생했는데 이 돈으로 나도 좀 편히 살아야지. 농부는 그렇게 생각하며 다시 잔을 들었고 손에는 어느새 소고기 안주와 따뜻한 국이 들려 있었지요. 주모는 환하게 웃으며 말했어요. 손님처럼 시원시원한 분 참 보기 드뭅니다. 이참에 새 옷도 맞추시고 발도 편한 집신 하나 새로 장만하시죠. 그 말에 농부는 마치 허락을 받은 것처럼 웃으며 고개를 끄덕였어요. 그러지 뭐. 오늘만은 나를 위한 날로 하지. 그날 하루 농부는 장터에서 술을 마시고 새 옷을 사고 비단 주머니도 하나 샀어요. 장터 어귀에 노래하는 선비에게 몇잎을 던져주고 손바닥만한 거울을 들여다보며 이렇게 중얼댔지요. 허허, 이 늙은 촌놈도 제법
인물이 있었구먼. 하지만 해가 기울고 장터가 서서히 고요해지자 농부의 발걸음도 서서히 느려졌어요. 품속을 더듬으니 주머니 안에는 동전 몇 잎이 덩그라니 남아 있었어요. 어라? 순간 농부의 눈빛이 흐려졌고 손끝이 떨리기 시작했어요. 돈이 이게 다야? 다리를 휘청이며 골목 어귀에 기대선 농부는 어두워진 하늘을 바라보며 깊은 숨을 내쉬었어요. 내가 뭘 한 거지? 하지만 곧 그는 고개를 저었어요. 아니야, 괜찮아. 돈이야 다시 벌면 되지. 신령님께 약속한 건 그냥 말이었을 뿐이야. 아무도 그걸 기억 못해. 그 순간 마치 누가 귀에 속삭이는 듯한 기분이 들었어요. 말은 약속이 아니라 맹세였느니라. 하지만 농부는 고개를 세차게 흔들고 땅을 툭 차며 다시 길을 걷기 시작했어요. 어디서 그런 소리가 나는 거야? 내가 술을 너무 마셨구나. 그날 밤 농부는 달빛이 떠오르기 전에 땀에 절은 옷차림으로 노른가리 산길을 올라가고 있었어요. 손엔 빈 지갑만 남았고 마음 한켠이 이상하게 허전했지만 그 허전함을 꼭 쥔 채 조용히 중얼거렸어요. 내가 뭘 잊은 걸까? 하지만 그 대답은 아무도 해주지 않았어요. (6장) 돌아온 밤 달빛 아래 오두막. 장터를 떠난 농부는 밤이 깊어질수록 점점 걸음이 무거워졌어요. 길은 익숙했지만 마음은 낯설었지요. 예전엔 그 길이 희망으로 이어졌다면 지금은 그 길이 스스로도 피하고 싶은 지난 날로 느껴졌어요. 그의 품은 비었고 손끝에는 장터에서 산 헝겊 가방이 달랑거렸어요. 그 안에는 값싼 주전부리 몇 개와 빈 돈자루가 접혀 있을 뿐이었지요. 복둥아. 농부는 문득 멈춰서서 혼잣말을 했어요. 내가 너를 이렇게 보내려고 키운 건 아니었는데. 그는 복둥이의 얼굴을 마지막으로 떠올렸어요. 맑은 눈동자, 고개를 살짝 기울이며 웃던 그 모습, 그리고 고삐를 풀어줄 때 살며시 머리를 농부 어깨에 기대던 따뜻함. 그 모든 기억이 지금은 등 뒤에서 바람처럼 밀려와 그의 마음을 차게 식혔어요. 산당 바위가 가까워졌을 때 농부는 고개를 절로 돌렸어요. 평소 같았으면 정화수부터 바꾸고 작은 풀잎 하나라도 털어내며 조심히 절했겠지만 지금은 그 앞을 외면하고 한 걸음 두 걸음 도망치듯 지나쳐 갔지요. 그 순간
등 뒤에서 바람이 훅 하고 불었어요. 바위 뒤쪽 소나무 가지가 사각이며 흔들렸고 그 아래에 놓여있던 정화수 그릇이 달빛을 받아 하얗게 반짝였어요. 괜찮아, 괜찮아. 다들 한 번쯤은 약속을 못 지킬 수도 있는 거야. 농부는 자꾸만 말했어요. 누가 묻지도 않았는데, 누가 타박하지도 않았는데, 그는 쉰 목소리로 스스로를 달래며 발걸음을 재촉했어요. 드디어 오두막에 도착했을 때 문은 그대로였고 지붕도 변함없었어요. 쪼리는 보이지 않았고 헛간에는 복동이가 남긴 볏짚만 조용히 누워 있었지요. 농부는 헛간 앞에 털썩 주저앉았어요. 돌아왔구나. 그래도 여긴 내 집이지. 그 말과 동시에 어딘가 모르게 허전한 바람이 오두막 안을 스르륵 훑고 지나갔어요. 그 바람은 말없이 헛간을 지나 복둥이의 기억이 남은 구석으로 가 닿았지요. 그날 밤 농부는 불을 켜지 않았어요. 가만히 마루에 앉아 달빛을 바라보았지요. 달은 유난히 컸고 골짜기 깊은 곳까지 하얗게 빛을 흘려보냈어요. 농부의 눈엔 그 빛이 마치 복둥이의 눈동자처럼 느껴졌어요. 맑고 따뜻하지만 지금은 손댈 수 없는 빛. 신령님, 농부는 처음으로 작은 소리로 불렀어요. 그땐 정말 지키려 했습니다. 다만 그 하루만은 나도 좀 쉬고 싶었습니다. 그 하루만은 내가 얼마나 외로웠는지를 잊고 싶었어요. 그 목소리는 바람에 실려 조용히 산을 타고 흘러갔고 답은 돌아오지 않았지요. 다음날 아침 마을 사람들은 오랜만에 물을 들어 산길을 오르며 수근거렸어요. 노른가리 농부 말이요? 그 사람 요 며칠 집에 불도 안 켜졌던데. 헛간엔 소도 없고 마당도 비어있더이다. 혹시 어디 다친 건 아닐까요? 하지만 아무리 찾아도 그날 이후 농부를 본 사람은 없었어요. 산당바위 옆에 놓여있던 정화수 그릇만이 다 마르지 않은 채로 아직도 반쯤 찬 물로 바람을 비추고 있었지요. 그 후로 사람들은 말했어요. 노른가리 골짜기엔 약속을 잊은 자의 마음이 바위 아래 고요히 머물러 있대. 그래서 그 바위 앞에선 절을 하고 속으로라도 꼭 다짐을 하며 지나가야 한답니다. (7장) 지금도 남은 이야기. 세월이 흘러도 노른가리 골짜기엔 여전히 안개가 낮게 깔리고
산당바위는 변함없이 그 자리에 서 있어요. 돌처럼 단단한 그 바위는 이제 누가 일부러 다듬지 않아도 그 아래만큼은 풀이 잘 자라지 않고 언제나 조용한 기운이 감돌지요. 마을 사람들은 말해요. 노른가리 골짜기엔 오래된 맹세 하나가 묻혀있다. 산당바위 앞에선 괜히 장난치면 안 된다. 그 자리는 누군가의 마지막 말이 잠든 곳이니까. 아이들이 그 바위 근처를 지나가려 하면 어른들은 늘 이렇게 말해요. 조용히 가거라. 바위 앞에선 뛰지 말고 소리내어 웃지도 말아라. 손을 모으고 마음을 가지런히 해야지. 그게 바로 약속을 잊지 않는 법이란다. 사실 바위에 무언가 새겨진 것도 없고 이름이 적힌 팻말도 없어요. 그저 바람이 불면 바위 주변 솔잎이 살랑이며 속삭일 뿐이지요. 맹세를 지키는 사람은 하늘도 기억하느니라. 가끔 산을 오르는 나그네들이 그 자리에 다가가 가만히 앉아있곤 해요. 어느 누군가는 가방을 내려놓고 손을 모으고 어느 누군가는 들꽃 한 송이를 그 바위 앞에 놓고 가요. 왜 그런지는 아무도 몰라요. 그저 마음이 그렇게 하라고 이끌기 때문이지요. 봄이 되면 산당바위 곁엔 하얀 진달래가 먼저 피고 여름이면 소량이 더욱 짙어져 그 길을 걷는 이들의 발걸음을 조용히 멈추게 하지요. 가을이면 은빛 갈대가 흔들리고 겨울이면 눈꽃이 조용히 내려 바위를 감싸 안아요. 마치 누군가가 그곳을 오래도록 지키고 있는 것처럼요. 지금도 전내 마을에는 그 오래된 이야기를 들려주는 어르신이 계세요. 밤이 깊어지면 아이들을 불러 모아 작은 화롯불 앞에 앉히고 조용히 말하지요. 옛날 옛적 노른가리 골짜기에 가난하지만 마음 고운 농부가 살았단다. 그는 산신께 송아지를 빌며 맹세를 했지. 그리고 아이들은 숨을 죽이고 듣다가 끝에는 꼭 웃곤 해요. 그 농부는 다시 돌아왔어요? 그러면 어르신은 눈을 감고 살며시 웃으며 말해요. 글쎄, 아무도 그걸 본 사람은 없단다. 하지만 바위는 여전히 그 자리에 있지. 그 말은 누군가는 그 약속을 아직도 지키고 있다는 뜻 아니겠니? 그래서 지금도 그 바위를 지나는 이들은 두 손을 모으고 마음속으로 조용히 약속을 새긴답니다. 오늘 하루 내가 한 말, 내가 품은 바람 잊지 않겠습니다. 그리고 바위 아래 작은 정화수 그릇은 계절이 바뀌어도 늘 맑은 물을 머금은 채
하늘을 비추고 있어요. 어쩌면 그 물속엔 복둥이의 눈망울도, 농부의 조용한 웃음도 아직 그 자리에 잠들어 있는지도 모르지요. 이야기가 끝나면 달빛은 산등성이 너머로 천천히 사라지고 노른가리 골짜기엔 다시 고요가 깃듭니다. 하지만 그 바위는 오늘도 말없이 서 있지요. 맹세는 말보다 무겁고 마음보다 더 오래 남는답니다.
좋아요, 구독, 알림 설정 부탁드려요.